Hey guys, this is TechGrande here. In today's video, I'm Twitter Blue for 1 month. It's gonna cost $11 just to get a feel for how it is. And if you like streaming on Twitter/X, go to your premium icon. So from here, we're gonna go library to producer, and then in producer. Producer, what we're gonna do is click on create a source. Do is go to your premium icon, go into actually Media Studio. To your premium icon, go into actually ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 237 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު ކޯރަމަކީ 10. މިވަގުތު ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވަނީ 10 ބޭފުޅުން. ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ކުރިއަށް ގެންދަން. އެކެއް، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. ދޭއް، 3 މާޗް 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 237 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، ނޭޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ މަޝްރޫއުގެ ދަށުން ހުޅުމާލެ އަދި ވިލިމާލޭގަ ކުރިއަށް ގެންދާ ހައުސިން ޔުނިޓްތަކުގެ ތެރެއިން ވިލިމާލޭގަ 300 ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ވަރކް ސައިޓާ އެންމެ ކައިރި ހިސާބަކުން ސަޕްލިމެންޓްރީ ފެސިލިޓީ ގޮތުގަ 15,000 އަކަފޫޓުގެ ވުރެ ކުޑަނޫން ބިމެއް ހަމަޖައްސާ ދިނުމަށް އެދި ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިން ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ނޮވެމްބަރ 2026 ވަނަ ދުވަހު މި އިދާރާ ހުށަހަޅާފަ މައްސަލައާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތަރެއް، ޑެޕިއުޓީ މޭޔަރ އަރީޝް ހުށަހަޅާ މައްސަލައެއް، މާލެ ސިޓީގަ މީހުން ދިރިއުޅޭ ހިސާބުގަ ކެމިކަލް ރައްކާ ކުރުމާއި ގެންގުޅުމާ ހިލާފަށް ހަދާފަ ގުދަންތައް ތިލަފުއްޓަށް ނުވަތަ މީހުން ދިރިނޫޅޭ ހިސާބުތަކަށް ބަދަލުކުރުމަށާއި މީގެ ފަހުން މީހުން ދިރިއުޅޭ އެއްވެސް ހިސާބެއްގަ އެފަދަ ގުދަންތައް ހެދުމަށާއި ކެމިކަލް ރައްކާކުރުން ހުއްދަ ނުދިނުމަށާއި މިހާރު ކެމިކަލް ރައްކާކުރުން ހުއްދަ ދީފަ ހުރި ހުރިހާ ގުދަންތަކެއްގެ ހުއްދަ ބާތިލްކޮށް އެފަދަ ގުދަންތައް ހުސްކުރުމަށް ހުށަހަޅާ މައްސަލަ. ފަހެއް، ކައުންސިލަރ ނަހުލާ ހުށަހަޅާ މައްސަލަ، 2025 ނޮވެމްބަރު މަހު އިއުލާން ކުރެވުނު މާލެ ބިމުގެ ދަފްތަރުގަ ހިމެނޭ ބައެއް ފަރާތްތަކަށް ބިން ހަވާލު ނުކޮށްވާ މައްސަލަ ހުށަހެޅުމުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްއަށް މައްސަލަތައް ފޮނުވާފައިވާ ކަމަށް ވިދާޅުވެފައިވީ ނަމަވެސް، ފޮނުވާފައިވާ މައްސަލަތަކީ ކޮބާކަން ސާފު ނުވާ މައްސަލަ. ހައެއް، ރިޔާސަތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކަތައް ދަންނަވާލަން. އެ މާނަ އަޅުގަނޑު މި އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. މި އެޖެންޑާ ފާސްވީ އިއްތިފާގުން. 3 މާޗް 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 237 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އިއްތިފާގުން ފާސްވީ. ތިނެއް، ނޭޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ މަޝްރޫއު ދަށުން ހުޅުމާލެ އަދި ވިލިމާލޭގަ ކުރިއަށް ގެންދާ ހައުސިން ޔުނިޓްތަކުގެ ތެރެއިން ވިލިމާލޭގަ 300 ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ވަރކް ސައިޓާ އެންމެ ކައިރި ހިސާބުން ސަޕްލިމެންޓްރީ ފެސިލިޓީ ގޮތުގަ 15,000 އަކަފޫޓު ވުރެ ކުޑަނޫން ބިމެއް ހަމަޖައްސާ ދިނުމަށް އެދި ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިން ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން ނޮވެމްބަރ 2026 ވަނަ ދުވަހު މި އިދާރާ ހުށަހަޅާފަ މައްސަލައާ މެދު ގޮތެއް ނިންމުން. ބީއެމްއެލްގެ އެފޯޑަބަލް ހޯމް ލީސިން އެބައިން އެކަ ވޯކް ސައިޓެއް އަޅަން 15,000 އަކަފޫޓު ބިމެއް ދޭން ބުނެފަ. އެހެން އަޅުގަނޑު މި ހުށަހަޅަން އެކަން ހަމަޖައްސާ ދެއްވާ މައިމޫނާ. އެނަތަ؟ އާދެ. އާދެ. އެހެންމަ މި އެދިފަވާ ގޮތަށް މި އައިމަން ތާއީދު ކުރުމުން އަޅުގަނޑު ވޯޓަށް އަހާލަން. އެހެންމަ މި ވޯޓަށް އަހާފި، ވޯޓަށް އަހާފަ، ވޯޓު ނެގި. މި އެހެންމަ އެކެއް ދޭއް، ކޮންމެ ވޯޓު ދެއްވި ބޭފުޅުން އަދި އެއްފަހަރު އަދާ. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް. ހަތް ބޭފުޅުން ވޯޓު ދެއްވި. ހަތެއް. މިހާރު ވޯޓަށް އަހާ ނިމިއްޖެ މިހާރު. އެހެންމަ މި އައިޓަމް ނިމުނީ. އެކުވެރިން އެއްޗެއް ބުނެލާފަ ނެތީމަ. އެއްވެސް ބޭފުޅަކު ނުބުނީމަ އަޅުގަނޑު މި ވޯޓަށް އަހާ ނިމުނީ. ތާއީދު ކުރެއްވީމަ ނޫންތޯ ވޯޓަށް އެއްސެވީ. އެކަމަކު އާދެ. މި އެއްޗެއް ދަންނަވާލަން ބޭނުން މިކަމުގަ. ވޯޓު ދެން އަޅުގަނޑު މައްސަލައެއް ނެތް އެއްވެސް. މި އެކަމަކު މިހާރު ދެން އައިޓަމް ނިމިފަ، އަނެއް އައިޓަމަށް ދާން ކަން ޖެހެނީ މިހާރު. އައިޓަމް ނިމުނީ. އެހެން އައިޓަމް ނިންމާ. އެހެން ހަތް ބޭފުޅުން ވޯޓު ދެއްވުމުން ދެއްވާ ދެ ބޭފުޅުން ވަކި ގޮތަކަށް ވޯޓު ނުދެއްވާތީ. އެހެން އަޅުގަނޑު އައިޓަމް ފާސްކޮށް ނިންމާ. ޝުކުރިއްޔާ. ހަތަރެއް، މި ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅާ މައްސަލަ، މި މައްސަލަ، ޑެޕިއުޓީ މޭޔަރގެ ދަރިފުޅު ވަރަށް ބޮޑަށް ބަލިވެގެން ހޮސްޕިޓަލުގަ އުޅުއްވަނީ. އެހެންވީމަ އަޅުގަނޑު މި އައިޓަމް އެހެން ދުވަހަކަށް އެޖެންޑާ ކޮށްލާނަން. ފަހެއް، ކައުންސިލަރ ނަހުލާ އަލީ ހުށަހަޅާ މައްސަލައެއް. 2025 ނޮވެމްބަރު މަހު އިއުލާނު ކުރެވުނު މާލެ ބިމުގެ ދަފްތަރުގަ ހިމެނޭ ބައެއް ފަރާތްތަކަށް ބިން ހަވާލުނުކުރާ މައްސަލަ ހުށަހެޅުމުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްއަށް މައްސަލަތައް ފޮނުވާފައިވާ ކަމަށް ވިދާޅުވި ނަމަވެސް، ފޮނުވާފައިވާ މައްސަލަތަކަކީ ކޮބާކަން ސާފުކޮށްދެވިފައި ނުވާ މައްސަލަ. މި އަޅުގަނޑު މި ފޮނުވާފަ ހުރި މައްސަލަތައް އަޅުގަނޑު މި ފޮނުވި ގޮތް ކިޔާލަދޭނަން. މި އަށް މައްސަލައެއް އަޅުގަނޑުމެން ވާނެ ފޮނުވާފަ. އޭގެ ތެރެއިން އެއް މައްސަލައަކީ، އަނެއް ނަހުލާ އެއްދުވަހު ވިދާޅުވެފަ އޮވޭ، ވިނޯވާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ދީފަވާ ކޮންޓްރެކްޓަކީ މިތަނުގަ މި ހަދާފަ ކޮންޓްރެކްޓް ކަމަށް ފާހަގަ ކުރެވޭ. އެއްދުވަހެއްގެ ޖަލްސާގަ ވިދާޅުވެފަވޭ. އެހެންވީމަ މި އެ މައްސަލަ މި ވިނޯވާ މޯލްޑިވްސް ކިޔާ ތަނަކަށް ދީފަ މައްސަލައެއް. ވިލިމާލެ. އެއީ ޑިވެލޮޕްމަންޓް ފުޑް ކިއޮސްކް އެންޑް ވިމެން މާކެޓްގެ. އޭތި އަޅުގަނޑުމެން ފުލުހަށް ފޮނުވި. ފުލުހުން ތަހުގީގު ކުރަމުން އެބަދޭ. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ މި ބިމުގެ ދަފްތަރުގަ ނެތި، އެ ފަހުން އާއްޗި އެއީ އަޅުގަނޑުމެން ވެސް މިތާގެ ސީލް ވެސް ގެއްލިފަ ވާތީވެ، އޭގެ ޝައްކަކަން ކަށަވަރު ކޮށްދިނުމަށް އަޅުގަނޑުމެން ފޮނުވާފަ ވާނެ އިތުރު ހަތް ތަނެއް. އެއީ ބިޒްނެޓް މޯލްޑިވްސް ދީފަ އެއްޗަކާ، މެރީޖޫގޯ އެއްޗަކާ، މެރީޖޫގޯ އެއްޗަކާ، މެރިޓައިމް ޕްރައިވެޓް ލިމިޓެޑް ދީފަ އެއްޗަކާ، ސިތާރާ އަބްދުﷲ ދީފަ އެއްޗަކާ، ދެން ޓީއެންއެސްޕީ ކިޔާ ބަޔަކަށް ދީފަ އެއްޗަކާ، މި އަނެއް ކޮންޓްރެކްޓަކާ، ކޮކާ ވޭވްސް ކިޔާ ބަޔަކަށް ދީފަ ކޮންޓްރެކްޓަކާ އެއްޗެއް ވާނެ ފުލުހަށް ފޮނުވާ. އެއީ އަޅުގަނޑުމެން މި ޕަބްލިޝް ކުރި މި ލިސްޓުގަ ނެތް އެގްރިމެންޓްތަކެއް ފަހުން އެކަމަކު މިތަނަށް ހުށަހެޅިފަ ހުރި އެގްރިމެންޓްތަކެއް އޭގެ ސައްހަކަން ކަށަވަރު ކުރުމަށް އަޅުގަނޑުމެން އެއްޗެއް ފޮނުވާފަ ވާނެ. އެ އެއްޗެއް ތަހުގީގު ކުރަމުން އެބަދޭ ފުލުހުން. އެހެންވީމަ އެއީ އެ މައުލޫމާތު އަޅުގަނޑު ހިއްސާ ކުރަން. އެހެންވީމަ އިތުރު އައިޓަމެއް ނެތުނީމަ އެއްޗެއް ވިދާޅު. ވިދާޅު. މި އަޅުން ސުވާލެއް ކޮށްލަން ބޭނުން. އަނެއް މިހާރު މޭޔަރ ތި ވިދާޅުވަނީ 20 ނޮވެމްބަރު 2025ގަ ސިޓީ ކައުންސިލުން އެ ގެޒެޓް ކުރި ބިމުގެ ދަފްތަރުގަ އެއީ މިހާރު މި އެއީ ސައްހަ ލިސްޓެކޭތޯ ތި ވިދާޅުވަނީ؟ އެއީ މިތާގަ ޑޮކިއުމެންޓްތައް ހަމަޔަށް ހުރެގެން މި އެކުލަވާލާފަ އޮތް މި ލިސްޓެއްތޯ؟ މިހާރު މީގަ މި އަޅުގަނޑު އިންނާނެ އެސްޖީ މެމޯއެއް ފޮނުވާފަ، އިޖުރާއަތްތައް ފުރިހަމަކޮށް ބަލާއިރު ހުރިހާ އެއްޗެއް. އެއާއެކު އޮޑިޓް އެބަ ކުރެވޭ. އަދި އިޖުރާއަތްތައް ފުރިހަމަތޯ ކޮންމެ ކޮންޓްރެކްޓް ބެލުމަށް ލީގަލް ބުނެފަ. އެހެންވީމަ ލީގަލްއާ އޮޑިޓުން ދެފަރާތުން ބަލާ ކޮންމެ ކޮންޓްރެކްޓެއްގެ ހުރިހާ އިޖުރާއަތްތައް ފުރިހަމަތޯ. އިންނާނެ މެމޯ ފޮނުވަން އެ މެމޯ ތިބޭފުޅުން ހިއްސާކޮށްލާނަން މިއަދު. އެ މެމޯ ހުރި ހުރިހާ އެއްޗެއް ފުރިހަމަ ނުވަންޏާ އަޅުގަނޑު ބުނެފަ އިންނާނީ އެއްވެސް ކޮންޓްރެކްޓެއް މިހާ އެއްވެސް މީހަކަށް ދީގެން ނުވާނެ. އެ ހުރިހާ އިޖުރާއަތް ފުރިހަމަ ވާންޖެހޭނެ. އެއީ ފެށުނީއްސުރެ ނިމެންދެން ހުންނަ ހުރިހާ ޑޮކިއުމެންޓެއް ޕްރޮޕަރ ނުވާ ހިނދެއްގަ އެއްވެސް މީހަކަށް މިތާ ބިމެއް ދީގެން ނުވާނެ ކަމަށާ، އަދި ބިމެއް ދީފަ އޮތަސް އެ އިޖުރާއަތް ފުރިހަމަ ނުވަންޏާ އެތަނުގަ އިމާރާތަކުން ހުއްދަ ދީގެން ނުވާނެ ކަމަށް އަޅުގަނޑު އިންނާނެ މެމޯއެއް ފޮނުވާފަ އެސްޖީ އަންގާފަ. އެކަން ފުރިހަމަ ނުވާ ހިނދެއްގަ މިތަނުން އެއްވެސް ބިމެއް އެއްވެސް މީހަކަށް ނުވެސް ދެވޭނެ. އަދި އެތާ އިމާރާތްކުރުން ހުއްދަވެސް އަޅުގަނޑުމެން ނުދޭނެ ހުރިހާ އެއްޗެއް ފުރިހަމަ ނުވަނީ. އެހެންވީމަ ފުރިހަމަ ކުރުމުގެ މަސައްކަތް މިތާ ލީގަލް ޓީމާ މިތަނު އިންޓަރނަލް ޓީމާ ކުރަމުން ދަނީ. އެހެންވީމަ އެކަން އެ މަސައްކަތް ކުރައްވާ ވަރަށް ބައިވަރު ޑޮކިއުމެންޓްތައް ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ހުރިހާ ޑޮކިއުމެންޓް ފުރިހަމަ ވީމަ ނޫން އަޅުގަނޑުމެން ކުރިއަކަށް ދެން ގެންދާނެ އެވާ ދެން ނުވޭ. މޭޔަރ، އަޅުގަނޑުގެ ސުވާލަކީ މި ގެޒެޓު ކުރެވިފަ އޮތް ލިސްޓަކީ ސައްހަ ލިސްޓެއްތޯއޭ؟ އެއީ ހުރިހާ ޑޮކިއުމެންޓެއް ހަމަވެގެން މި 20 ނޮވެމްބަރު 2025ގަ ގެޒެޓު ކުރެވިފަ އޮތް ލިސްޓެއްތޯއޭ؟ ޖަވާބު ދީފިން ދެއްތޯ. މިތާ ހުރި އެގްރިމެންޓްތަކެއް ފެންނަން އޭގެ ސައްހަކަން ކަށަވަރު ކުރުމަށް އިންޓަރނަލް އޮޑިޓް މަސައްކަތް އެބަ ކުރޭ. އަދި އިންޓަރނަލް އޮޑިޓުގަ އަޅުގަނޑު އިންނާނެ އެސްޖީއަށް އިންސްޓްރަކްޝަނެއް ދީފަ، މި ފެށުނީއްސުރެ ނިމެންދެން ހުންނަންޖެހޭ ހުރިހާ ޑޮކިއުމެންޓެއް އިޖުރާއަތްތައް ފުރިހަމަކޮށް ބަލާ، ފުރިހަމަ ނޫނިއްޔާމު އެއްވެސް ބިމެއް ހަވާ ނުކުރާށާ، އަދި ހަވާކޮށްފަ ބިމެއް ވިޔަސް އިޖުރާއަތްތައް ފުރިހަމަ ނުވާ ހިނދެއްގަ އިމާރާތް ކުރުން ހުއްދަ ނުދޭން އަންގާ މެމޯއެއް އަޅުގަނޑު އިންނާނެ އިޝޫކޮށްފަ މިހާރު. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލުގަ ހުރިހާ ކައުންސިލަރުންގެ ވެސް ހަމަ އިންޓެގްރިޓީ ހައި ކައުންސިލެއް މިތާ މިއޮތީ. ހަމަ އަޅުގަނޑުމެން ޔަގީން ކުރަން ބޭނުން އަޅުގަނޑުމެން ދައުރުގަ އަޅުގަނޑުމެން މިތާ ތިބެގެން ގޯސްކޮށް ކަމެއް ވިޔަ ނުދިނުމަށްޓަކާ ރަނގަޅަށް ކަންތައްތައް ކުރަން. އެހެންވެ އެ މެމޯ އަޅުގަނޑު އިޝޫ ކުރީ. އެހެންވީމަ އަނެއް އިތުރު ކަމެއް ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.